哎呀，天公！哎呀，哎呀，各位聽眾歡迎你來阮邊福建的節目。這個禮拜閣是8月個，唐人是7月啦，咱唐人是普渡啦，頭仔我來到普渡爾啊，閣食飽當今。啊，我人的這禮拜我欲講的節目咧，就是除了慶祝我人3年做節目的周年紀念咧，我人閣欲啊教我人的嘅特別嘉賓老鳥佮新鳥做一個參調講中元節。中元節是這7月中7月半啦，這頂一個禮拜，哎，老姨啊，日本老姨對來啊？等我看，日本老姨，那這次共我講叫我 phone 下老姨豆沙餅，老我都無看著伊豆沙餅啊，啊普基艋舺艋，有來有咩？豆沙餅我無看著日本老姨。Boy, boy, boy, don't! You are such a dick. Boy. 喂，尿叉亂，喂啊！搞掉啊，搞掉，搞掉。啊，日本老伊就得咯，我都無看著伊的 Skype，我都無看著伊。 Skype 伊無嘅 on 啊？你記 on 啊，on 啊，我拍伊。伊講伊欲講嘛？係啦，你記 on 攏記記開這個，記開 Skype 了，我拍伊。我無看著伊 Skype。OK。啊，咱介紹咧特別嘉賓就是，咱是到老蕉講起，老蕉啊，雲吞。 Hello，大家好。大家好。欸，等陣啊，行人啊，你冚你聲去行人，你冚你你閣聽著 live show 行人？無啊。無啊？我無開啊。你穿 headphone 咯？啊，我穿 headphone。做乜聽著 echo 呢？OK 啊。七月魔鬼啊！七月魔鬼啊！雲吞是我人鬼 expert，歡迎。 Hello。阿超歡迎啊，雲吞。你閣有我人的，閣第二個等我看，夫妻胖拍生是，夫妻胖拍生的是豆沙餅生啊？夫妻胖拍歌啊，凊彩啦。夫妻胖拍歌啊，然後夫妻胖拍啦，歡迎。啊。我今年無對來了，今年交 visa 對來了。哎呦，豆沙餅，大家好，大家好，大沙豆沙餅就得咯啊，同嘅。咪你小到英國個？我小到英國個，你欲對邊個？明年啊，明年新車對來。我新正對啊，我無啊，明年無新正對啊，嘛袂對著咯。你幾時對來？無新正啊？我無新正啦，新正小早。我特別等那個9月，好怎看？我欲去我一個朋友教𪜶到日本啊，9月時明年。哦。啊，希望我會生了啦，是。去 gym 哈？無去 gym 咩？有啊，肯定欲去。我這這個無，這這這無閒，這這。幾點？當今嘛，當今嘛，咯，11點幾。下晡11點。你都去買嘢標嘅 protein powder 啉啦，啉會生的。愛講 protein powder 啉乜肥啊？你？我標嘅標嘅，買買 Nestle。標嘅啊？標嘅。我都毋知有啊真。有啦，US 的 brand 的嘛。是咩？我看啉一個無去 exercise 是變到這這這個呢三三八一地。大小個啉。了 OK，閣閣一個咱新蕉是啊，叫咩？新蕉是啊，講到新蕉初男嗬，未記報告頂一禮拜 result，頂一禮拜 result 是誒，我 Ustream 會背出到去啊？頂一禮拜 result 咧，報告看到一個就是 virgin 的，到就是初男佮初女啊，有七有29%人是初男初女，了佮70%毋是初男初女。咱變來福建的聽眾現場啦。OK，咧，咁我咧新蕉今日初男咧是啊啊馬交是叫做咩啊？澳門交拜，拍交拜。嚇？澳門拍交拍交。澳門拍交？澳門拍交。這不是拍交誒？毋是拍鳥啊？馬交。哦，馬交馬交啦。馬交，馬交。欸欸，這會聽新蕉聽眾名做行人。興展啊！哦，hello，啊，你是記我興展是我硬硬逼佢名，名叫阿明，阿明阿明是澳門的嘛，所以我叫興展咯。興展啊，我問你，你幾時聽到邊個福建的？我聽應該有一年兩年幾啊。哦，那久啊，特別你無教我，無教啦，我毋捌聽過你的，你捌寫 email 是 comment 啊？我揣無 live 遐個，我今日才揣著，我看著遐個寫8月2號，我硬死對來。哦哦哦，你硬硬拼了聽 live 啊？定定來啊！哦，你這不是特擺無，你無注意，你無常常去你 website 看的哈？我無看著 update。哦，無看著 update 啦，特別是無常常去啦。我常常去。欸，我問你，你是搭摩托車還是蹬車？我蹬啦。你今年幾歲？十一。11歲？21歲。哦，21歲。我想你11歲，佢唔使聽。21歲啊？啊，21歲。少年家我個了。我個了少年家。啲咩個啦？少年鬼啊！少年。少年鬼，我無看到日本老一個。啊，那又無 online，叫 online 個無 online。你食袂通嘅，毋知是。特別 anyway，咱講 OK，咱講啊，這禮拜欲講的話題就是咱中元節，7月半已經過啊，7月半就是頂一禮拜五，咱做老做？無啊，無做啊。阿魔鬼啊！阿魔鬼。阿魔鬼，等我會會雲吞看，欸雲吞啊！哎，你7月有鬼看著？有啊，有啊，你7月頭就看著啊？對。看著咩？看著真濟鬼咯。等陣我特別，我特別你啥物垃圾鬼啊、笨蛋鬼啊、搖路鬼啊、鹹濕鬼啊、鹹濕鬼。哎喲，你看我貓嘅手臂，等我欲翕隻相。喂喂，你睏啊！伊到底我 computer 後欲睏。咱就翕出來相，應該寫出來。你毋通啊！你就抽一擺拔你喙。當只見好啊！哎呀，見姑姑一年考一擺，姑姑一擺啊！姑姑一擺。老爺 Skype 袂 sign in 來講。哦，老爺袂 sign in Skype 啊？哎喲。你叫啥物咯？你叫伊啊？maybe 叫你予我電話啥物啊？我個 phone 予伊啊。就係等陣我真無閒，我等你翕相。我等你翕相應該無閒啫。嗯，趣味哦。我欲看啊，欲看啊，等我欲看相。喂，阿子啊，毋知攏看會著，看會著。這當然你現場聽講是無你 podcast 聽，攏看著。看著。我到底我舊音也欲睏。I mean 毋是我舊音，我 computer 也欲睏。OK，我閃了，莫做啊，OK 落了，拜。欸，OK，咱講啊，這雲吞講下你的這個經驗，看七月的時，你是話啥？你逐擺攏看著，還是七月時才會看著？有時會看著啦，但七月較濟淡薄啊。哦，有影咩？有影這隻七月較濟啊喂？還是你七月你較注意聽注意看？因為真濟人拜啫，拜了伊鬼就出來哦。哦。啊，出來提伊物件食啊。你捌看看，你捌你會七月會看著鬼的經驗是按怎你講予聽淡薄？哦，七月我看著我是看了就緊緊走的，無去插伊啦，because 驚咱就出代誌嘛。哦，驚你出代誌。 Pass by 看，啊，pass by 看著就走咯。欸，等陣我講聽是啊，雲吞呢是啊，就可能的，所以講的會福建話淡薄無相無相个人的啊。無相。袂相个人毋是無相。我是。伊袂相个人的福建話啦，對。伊佮頭家差不多相的吼。啊，伊佮頭家差不多。這个 I think 雲吞伊共咱講的是伊伊伊伊轉去講較檳榔福建的聲淡薄，吼。嗯。頭家講是毋知講咁袂曉聽。 OK，名啊，等陣。你講頭家講時，你毋知講咩啊？真啊！你在差咩？你是幾歲？就就不要聽啦，媽講。係啦，是講豆沙餅。豆沙餅。因為頂伊我 this year 轉去的時，伊來我伊來檳城揣我人，連你講話的時，我是聽無明白，閣欲等 Nancy 來翻譯。阿老媽，等陣日本佬要走啊，幾好啊！伊電話，我欲 phone 伊。我看看係幾幾好啊！伊叫我你，伊電話 phone 伊啊，看。日本佬伊。日本佬伊電話號。死這這這節目較線的。OK，但你你這雲吞你看到鬼的時候，七月鬼時，你按怎知講這就是這就是鬼，就是無鬼，毋是鬼呢？欸，feeling 無相咯。哦，按怎？啊，感覺無相啦。按怎感覺？因為習慣了嘛，看了就知咯。關關時看你這無相哈。哦，了了你看到的時啊，你你。你看到，你捌看過，你捌看過鬼，捌看過伊面的哦，伊是上較平時的人，可能。哈是，真濟款啊，有的攏車攏車死的較歹看咯。耶，啥物是看到，敢若暖暖老歲老歲的，可能。有有臭味哦。有咯。啥物有臭味啊？臭味有，有有有臭，有有有的有的是臭味的，有的是芳的。哦，芳的。雲吞被味著呀？CK one 啊？哈，會鼻會鼻，若是伊伊伊五秒我我就會鼻著咯。哦，你鼻著，我就會頭疼。哦，你鼻著是頭殼疼。哦，你你鼻著芳味著臭阮頭殼疼咩？無，有時若是伊坐放我的車，我就會會鼻著芳味咯。伊哦，伊伊坐到你車是，啊，問你你你鼻著芳味。我換車時陣，伊坐放我車後尾。伊伊伊，你看著驚看著啊，是袂看著伊驚？會看會著咯，from 伊驚看會著後尾咯，啊。了了，伊坐咗共你講話哦。無啦，無無。佢講無雲吞，佢載我去大家大家啫。欸，雲吞啊，伊載你載哦。毋毋知咧，我我無去想這個問題啦。啊。你無驚咩？安那。驚，我驚，我驚伊，若我後尾，一格嚕，後尾毋知做物鬼啊！一格嚕，哈，一格我也是，也是啊，我耳啊，共我搞 whispering，我真驚哦。我忙啊，魔鬼場。不，有的真臭，有的真臭的。臭，伊是臭啥物味？你會使形容予阮聽吼，臭啥物味？形容。你使形容予阮聽看。一個一個糊臭臭咯，哦，這是死人味啦，呐。我無鼻過死人的味，我毋知啦，還是來臭臭糊的味咯。臭臭糊的味。原來是芳你芳。你嘛是不拉真的咯？芳的，我真真正真正芳的咯。芳的是芳啥物味？花的味咧，CK one 的味咧，還是啥物？啊。啊，花的味對。哦，花的味。哦，我幾若聽阮講喎，大基本講，阿蕉阮講喎，哇，榴蓮的味啊！啊，個榴蓮的味喎。哦對對，哎呀，日本佬伊都袂記好啊，伊個伊個，我叫伊日本佬伊叫 Skype 袂記好啊，伊電話那邊伊都袂 log in Skype。哎呦死啊啦！等陣我看看，叫你叫你叫日本佬伊啊 email 好嗎？日本佬伊咯，但是當然會聽到咧，你 email 好嗎？我看我拍電話你當然。無佇哦，伊無佇哦。無佇咩？我講開掉我 email，若是你有佇來講你 email 好嗎？你電話我拍電話你。OK，anyway，咱咱咱講到對這個啊，鬼告訴雲吞，你鼻著你鼻著伊個花的味是有得一種的花，你無得著呀？嗯，無得著，我我嘛嘛袂曉。去去。你毋知講佗一啥物花啊？你袂分別。你袂曉分佗一種，佗一種花啦。哈，是花的味啊！你看啦，嗯，花，真重的咯，豆花，豆花味，烏糖的是白糖。嗯，了你7月，你若啥七月會看著較濟啦，因為人拜的時。有哦，若姊本看著，啥物看著？啥物哪姊？啥物？做 gym 的時陣看著。哦，gym 會看著。你做 gym 啊？伊做 gym exercise 時，前面實在當面行呢。伊若昨我去 gym 去十一間嘛，了伊就敲門咯。喲，敲門共我拖兩萬紙哦。喲，嗯。了你共伊講，你去邊個學見你聽咧兩萬紙 episode。放晒紙啊！伊是一箍，啊咪一五六，然後你共伊講。我驚伊敲得誠大大力，閣講話啊，嗯。哦，查埔查某？用啥物敲？手敲定頭？查埔來。 Tapi 你知你按怎知毋是鬼？你未必是人的呢？啊，你知按怎知伊是鬼？因為我看無清楚，就開門走出來了。我頭晕了嘛。哦，你頭暈啊？你這開門是無人的哈？Because 若是伊個物件啊，接近我，我會頭會暈的。哦。啊，會頭會摃摃你款的啦，我就知是伊款的物件了啦。哦。然後我就緊緊堵門走出來咯。啊！你頭開開啊，還看著你，啵啵咧是實走去啦。我走出來就無佇了。哦，伊是伊驚。我都毋敢入去哦。你哭你當著塗跤的時候，伊驚看著。嗯，了了，今日我嘛去買放菜紙，規規放樓面。閣燒予伊啊？無燒啦，我買新的就捆放樓面啦。放佗落，放佗姊妹啊？放個 toilet 樓面咯，嚇。哦，你是你哦，你按怎你著家己去買呢？伊姊無人 supply 咩？無嘛，伊是共我討嘛，我是想講啊，我買予伊，希望伊莫插來插我咯。雲吞啊，雲吞。哦。死人的彼个放屎紙毋是另外咩？毋是家己燒的啊？你會家己買一捆死人啊？裝伊啦，買予伊就煞了啦。別做按呢濟物件啊！你當然去在去姊妹在間是嘛，都無驚。我毋敢去間，我去別間咯，嚇。有兩個 floor 的嘛，去樓頂的啦。哦哦哦哦哦。嗯。其實，欸，你諗唔到啲別人是。七月，7月。嗯，咪。啊，這個啊，新椒講者，新椒啊，杏仁啊，你捌看過鬼哦？我毋捌看過伊的片，伊人的片。啊，你捌看過啥物講話？我來馬九8個月啦，了我當今大條的這間厝。啊，阮是一二三三間住佇這邊。啊。啊，是阮講伊咧，嘛在三間甲了看著是人的這個物件。哦。是上千人啦，住佇這邊。啊。我是第一間予伊共招的咯。哦，講下講下，頭講啊尾。我咧是頂擺頂幾個月以前，我是看著彼个 astral projection，你知無？哈？啥物物件？Astral projection soul come out from the body。哦，毋知喎。你講下咩？講下冇我不要聽，sorry 啊。用福建話。靈靈靈魂出來啊！啊，靈，你是阿摩西是唐人車？啱啦，我都毋知。係啊，astral projection 係多。你是講你看過人靈魂出身啊？到底人身會出來離開身軀呢？哦哦，我家己演。哦，你家己演啊？game 來嗬？伊我，因，我都毋知是啥物啦，但是我是出著來啦。哦，你靈魂出身。啊，你留意轉來啊？留意轉來啊？嗯。伊痛的啊？我都無看著伊。等陣啊，我再看。我都無看著伊，伊到底這 Skype 無看著。伊佇鹿港的位。我知鹿港我特別怕伊。OK，所以你講到底啊，這個話啊行人，你講你做咩事？你𨑨迌咩？你𨑨迌咧咧靈魂的靈魂錢嚇？啊，毋是靈魂錢，靈魂出來，我的身體。我知你去，你按怎無事無代走出來？你踢著到頂嗰時噴出來啊！毋是毋是，我是 online 看著淡薄物件，然後看著過後，我看伊按怎練，伊有教嗎？啊，講完聽啦，講完聽怎啦？try try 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 到第四擺的時，有一暝我就無這真正疼，無疼，你 feel 到真正疼，因為我成日規身力氣按呢款。哦。起來後，然後我就出來了。你是啥只熟熟做爽嚇？熟熟啊，做爽。你是啥個啥個懷疑，啥個啥個趣味趣味的做啦？對咯對咯。你無驚死啊你？伊講無喊的嘛。哦，伊講你就講下按怎練的？阿嘎阿嘎，講我聽。就是吼愛你身軀愛睏，了你的頭腦莫予伊睏，你的頭腦啊清醒。啊，頭腦特別只清清啦，特別身軀放開放開 relax 可以睏。了。咱咧，你就會聽著你頭腦彼邊，你頭後尾頭彼邊真正亂，伊烏伊烏的聲，了叫下咧你頭會轉，慢慢轉，轉到真正厲害的時候，你就會慢慢浮起來。啊出來，浮起來，佮我是第一道是第一道是我來理去啊，你看哪規啊，我是浮起來的嘛。浮起甲咱落海啦。了。啊哈，了伊了這個。第一道我就去看著家己，我變變變先看著家己倒佇遐邊。哦，倒佇眠床裏。倒佇眠床睏了。了？我看著我家己。你無做車驚咩？你驚恁驚恁走袂轉？有啊，第一道的時跳真正快啊！了我第一道是直接咩就轉來了，我去繞繞幾若番，我就轉來啊。繞繞幾若番，你是按怎去繞講我聽爽，我才彼得潘的背哦。你去偷看查某鬃的。我無看著啦，我看著啊，彼個廟內邊的物件。哦，你厝我廟的咩？我 Christian 的。哦，你厝我暗的咩？無，我是按出來，我房間出來過後，我是啊穿過行咧門。你哦，你是通，你是你講你是按個會通過啦？你別你免開門時候行通過門啊？啊哈。哦。啊，通過後就看著別个物件啦。哦哦，伊毋是你厝去啊啦，變做別个位去。啊咯，了我看著是廟來。廟啦，廟是啥物幫講暗啊？拜觀音的。哦，觀音。啊。是毋是檳城觀音頂？應該是檳城的咯。你到底澳門行到去檳城啊？巴打你嘛是無飛機，你嘛是啊 Air Asia 嘛是無通買飛機多。你知道我個對厝個，我毋知做咩事。哦，你對著厝啊？哦，我佇馬九啊，啊你咪講啦，我是依家第四走的時，伊就來查小我咯。做咩事咪講咧？好啦，我接落去講啊。哎哎哎哎！我就佇彼個廟內邊行來行去，看著一個暗的房間，了我毋敢入去，因為我有種真正啊驚的彼個感覺。感覺。啊。then 啊，我閣後尾我看著樓梯。啊。啊，我毋知愛落去毋愛落去，然後變入去去門口的觀音，會使落袂使落。了伊就佇遐邊搖頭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 。搖頭是賣啦，袂使袂使，可能。啊，搖個真正厲害。哦，你伊觀音是正人還是觀音是咧尪公尪公仔的咧 statue 的？公啊。哦，特別尪公仔叮當的。哦。啊是叮當。搖。了了，你嘛走咯？走咯。啊。走了，我衝入房間內邊，了我規个人就啊，無，應該是我的靈魂就弄著我的人。了，我會 feel 到的，感覺我啊，我會倒轉去，我會 feel 到我的身軀嗰邊，感覺愛接一個接袂了個，了後尾毋知按怎悄悄者，悄悄，得者，啊，這這，像你若是講人出去靈魂出去時，人問去食上濟物件，我對去是袂接的啊。就背。sorry sorry，你下集會去講，有時接到對是第幾擺，後尾一擺是按怎的？後尾一擺是去啥物？看到未？你講對厝的？伊個對厝第二擺咯。我對個厝了，看到我講的人。看到你厝人個了，還是看到你講是你講閣有閣有佇，還是無佇的講？有佇啊。有佇講啦，說是厝人啊。厝內人。啊。了？了。厝內了出來，我閣毋知飛了，毋知倒邊。第二擺我會飛啊。哦，你會飛啊？你飛，你按怎飛？你飛，你是成個成個腳很飄很飛啊？啥鬼呢？我就很飛起來，你身軀浮了啦，你會浮了。飛了的，飛了。了去到一個毋知影的地方。啊，了。也還無看過。啊，是外外外口還是厝內？外口的。外口啦，早起還是暗暝？早起。早起哈，了。真正地山，伊是真正真正古擺的地方，了閣真正 high tech 的無。哦，伊個我愛。了敢若無穿衫。敢若無穿衫的人啊？啊。哦。了，你這毋是，你你毋是一人，你一人，了閣一個別个物件，別人搭邊滾啊？哦，我有啊，我撞伊人，了後尾毋知伊人做物路邊愛相拍，了我閣毋知按怎轉來啊，我較累我袂記啊。但係無穿衫個了呀，一樣背也是衫。閣真正有有身材的咧。哦，真正有身材，因為我愛去啊平本。 Yeah. 我愛去啊平本，我愛去啊平埔，無穿身材水水，但是我身材水水，但是無穿衫去做工的嘛，講著。了了了了啊！按怎抱哈？你是相拍，你講下邊頭邊相拍，然後你走轉來。那個我嚟驚啲相拍，是按怎啊？哦，是唐人還是紅毛？應該是紅毛啊。哈？啊啊啊！Latino，較黑的。哦，Latino 咧，成個你 Spanish 啦，你墨西哥人啦。是是是。啊，這走去我這走去得。你你 make sure 你搭麥困的時無講到頭殼啊！我想講，是我一人 try 呢，我朋友另外一人們 try 著。特別去上位個了啊！我伊是另外一間房間，伊起來，但是伊起個半時，伊跤佇我邊就聽著，袂起。 Sorry，伊跤著起，是我就是袂出，我就著踢的喂，那背伊個目油就徛掉。哈，你食啥了？了，伊就伊真食瘦。哦，伊食瘦，OK OK，你跤著徛了按怎？伊就看著伊半身睏著，伊半身起來，咧跤就徛袂起來。哦，但咪是靈魂未出個了啦，就伊跤就徛掉。啊對。哦。啊！你是我共伊講啦，佢伊本去 try 啦，try try 就幾若擺，伊就按呢款了，就成件啦，毋敢啦。哦哦哦，了了後尾一擺時呢，你講啊 try 過了的時，伊會呀，你講你過的是用鬼來插亂你？嗯，有一間查某的長頭毛的，我看無清楚伊面。我是一擺我無想出來的，了毋知是應該是 automatic 按噴者出來，了伊那邊就拖。你踢著頭殼咧是就噴者出來。我是噴落去，伊遐慢慢飛者飛者，我這這幾日本是按淡薄飛者飛者，了我無愛出來，伊家己按出來。了我閣再按逼家己按入去咯，了彼一個時是伊拖著我咯。哦，嘛係對。你都解救嘅。你緣投哦？你看小英啦。得啦，我無看到你小英，你小英咩？等我看看緣投啊。我咪看到小細條。啊了？了，學幾時割掉？我啦，我毋知夾不啥意思啦。啊，了，你掠著你哦？嗯，伊拖著我，伊掠著我，幾若擺啊，應該有三擺按呢款。欸，你咪是著車鏡？第一擺會咯，啊無，第一擺時醒起來時啥想想的，想到無啥物嘛。了第二擺、第三擺，了後尾上啊有淡薄怪怪，按呢看我共朋友講一聲咯。了講了過後，我朋友講，伊伊伊人無看著。你朋友嘅，你朋友，你毋是含面了？你這你朋友佮咱直直對，成直成講 OK，成講我朋友講 OK，這禮拜咱去 shopping 啊，咱想這禮拜咱佮咱去蒲蒲機蒲魂。伊人無蒲，伊人是佇啊，特別 real life 嗰邊看著真實啊。伊是到底佗位看著？真係真實的世界也無看著，真實。哦哦哦哦哦哦哦，你伊伊伊佇彼邊。哦。佇 living room 彼邊行來行去，伊人看。哦，你看著彼一個鬼在邊 living room 行來行去。是我，是我，伊人伊人。哦，伊人看著，你是到底你彼個，彼個別个世界看著。房間內邊，伊佇我的房間內邊，頂擺個房間就是我當然隔壁房咯。哦哦哦，你當然7月有啦，啥較有有有可來哦，你也是7月滿差唔多上。該是，我當然是人佇。哦。嗯。不過我哋啲 toilet，你捌看著伊佇 toilet 啊？toilet。佇 toilet 坐著還是徛著？水。啉水啊？徛著。伊佇彼个酒鏡彼邊。啊，當今當今當今無有看著過是無了？咦，我有時看有，有時看無。哦，你別個人咧，別個時候你 roommate 佮你樣看著咧？啊！伊去看我，另外間 roommate 睏著，伊睏著嘛咧，伊敢感覺有人佇彼邊咧開目睭著，伊就看著伊。哦，按呢按呢目睭看著伊。伊。伊是肯共我講啦，我伊猶未搬入去時，我就共伊講，我都確定有物件，你講小心。了啊，伊規日伊真正是看著咯，因為我看著細個吧，我看著伊徛佇我房間啊，彼個鏡彼邊徛佇彼邊。我問你啊，興真，你是做工還是讀冊豆邊？做工。做工。做工。按怎你捌伊個興真佮雲吞啊雲吞？無頭先啊，這個 message board 這邊講的。哦哦哦哦。嗯，你你你你按怎啊？無事無代會去有興趣啊？咱去離婚啊？咱的物件呢？離婚？哈？包括包括嚟。啊！我問你按怎按怎你無事無代去有興趣啊？咱做咧咧咧啊靈魂離開身軀的那物件呢？我是佇 internet 邊看著。 internet 看著。了伊有教嘛，教我按怎做了。你是食飽效應吼？做啊。 online 了無是做啊。就是食飽效應咯，就是。了睏的時個線無嘛，伊就按呢物件啦。哦。線那種係咩？無，伊是伊毋是伊毋是愛睏，伊是線 boring 的線。哦。 OK，了普吉旁帕魯呢？我是無看過，我是聽人講的好濟。你講下。講係你，我做工位當今嘛，人就早後尾講人無牌嘛，伊有佇 basement 下跤暗暗的咯，伊放放假就落去就行行行看著，欸有人共人握手欸，來來來，咱就看頭一擺看著的時就走甲袂好啊，了過後看伊幾若擺的時候，伊人識了，伊人本會曉跋白票去舉紙叫伊寫寫字，伊共伊講，若是我著你，我十萬樣咯。哦，伊是番仔來曉？哦，應該是番仔來啦，伊人因為伊人放假會曉講番仔話。哦哦，啥物？哦，你做工的人敢若是講番仔話啊？有有的是孟加拉的嘛？哦，孟加拉的嘛？哦，孟加拉人會曉講緊，會曉講番仔話咩？番仔，無聊的人。哦，要學啊！就是伊人閣好笑是哦，規家人討物件時人講，我都無著標，我按怎收予你？我閣共伊講條件的啊！買少少。哎喲，你一幫的特別你無落去咩？你無落去著標咩？毋啦，我有落去，特別我落去的時，我行路，有人講鬼號叫行落大大聲嘛，我行落砰砰砰，笑啊！看到是走袂好啊！伊伊人講係你講，supermarket 啊裝摩的紅啊，啊咪家己出來行做。冇嘢啦你。有影的啊！supermarket 紅公啊，我頂到時陣時我就見啲頭去頭毛的。等陣，OK，嚇講咩？跟跟嘟的故事我有聽過無？問講佗一位啊？講啊講話。跟嘟。我知啦，問講佗一個 specifically 啦，無過就 edit 定當時。啊無。嚇了。啊，是講人去學校大的時候，人 camera 是係佇房間內面嗎？嚇。 OK 咯，暗暝睏咯，人小英加了去洗出來時候，伊个 camera 呢就是佇庭仔外口翕，伊伊是大家人啊，了 camera 會走去外口去翕人內面按怎睏。哦，你真相信哦，特別我欲看電視先。人人人講啥物就，係啊你講我人7月半拜的時啊，加了物件去搶的。唔會雲吞看看。哦，原來幾個人來搶啊？雲吞？來來搶。雲吞捌聽過是咯。誒誒，咱咱是咱是咱是7月頭拜，是7月中個拜，啥物我無我袂曉。拜三刀的毋是咩？7月頭就拜咯。了，逐逐暝拜啊，是7月1號拜呢，7月7日拜呢。我人是我人拜三刀啊。豆沙邊講拜三刀，幾時拜？頭一日了，三那咪7月半，那個7月尾。哦，了樣出來，鬼出來是七月頭，7月7日出啊，是7月15個出。7月7日嘛，頭一日。我人是七一一鬼鬼門都開啊。哦，我人6月6月 the last night after 12點就拜哦。哦，對對啦，還是7月7 日12點咩？ after 12點啊！啊，等人 after 12點就睡4點啊！哦是咩？我唔知，似乜嘢？似。了了，哦 OK，是啊，攏攏是七七六30個歲的時就拜啦。阿妹過啊過啊，報名就拜。啊，這是樣鬼門鬼門就開啊。樣講，because 伊只樣我我樣是講你會出來。if 你一下拜，樣個會，樣只出來是那腰啦，係咪咧？你就會成拜成滿身個刺。哦，隻 appetizer 成啊。啊哈哈。老把這話等於老母請我食滿 order appetizer 成。誒，有有我有人問一個問題啊，近擺我7月毋是跳島咩？啥物島？伊人就跳島跳島超度啊。啊哈哈。嗯，啊了以後就問我，OK 啦，你佇啊這個世界啊，你來揣一間人，你愛有伊地址嗎？愛有伊 IC 嗎？嗯。伊定著有一個 specific identity 講伊是誰誰嘛曉。啊。了，我人跳島的是寫名，啊，做講 specific 是誰誰的你彼個物件。啊。寫名我毋知你講咩。你毋知咩？逐擺我跳島毋是有寫，比如講。你會講過先了，你寫講的名嗎？啊，就大伊嗎？哦，你莫再搭一間了。啊，我再搭一間下跤一個人上名哦。你我我我講聽我家己經驗啦，我知是我捌我捌我毋我毋捌家己看過，特別我捌聽家己人講，人去人去人可能想去問人講，毋是去上個按怎叫啊？咱叫去去雕魂。雕魂啊，哈哈！了，你你去問咯，去去揣伊個看榜啊，看榜哈，對，看榜對。啊啊！特別下你有學學司機毋是咩？啥物司機啥物？怎個講伊死的日子啊？哦哦哦哦，有講死的日子、生日的日子，了閣有，我閣會記啊，猶閣問看哈，這這其實其實啊，你你你是屬於幾個囝兒？啊，啥物毋知問？啊對啊。欸，無無，毋是毋是，咦，不不，有你這個厲害哦！知道我聽到的是，伊個無伊個無問，伊講伊有幾個囝兒，伊是伊家己揣著的是，彼個咧看網的人講，你是這是你是毋是有啊？這個兩个後生一個查某，還是毋是毋是毋是哈？那個佢問問，伊個先去揣的咋？伊個 research 咋？因為看這個，了如果是你是啊，你問我個你是四個查某，一個契囝哈？伊個問伊個出的，可能咋？了下講下這著是啊，因為哎喲白接啊，你是毋是放教的？伊講下是放教的，講放教佢都拜辦法的喎。有影無啦，你有冇聽過？伊講是放教。了了啊！了時伊伊伊個啊了啊了揣揣揣揣著啊時，就揣著啊時就起來的時候，伊會起來彼个人吼，伊逐擺伊未死以前的時候，哎喲，等陣我尿，拜拜。我尿到底我 computer 頂面困攏是聽著，嘟嘟嘟嘟嘟是伊身軀帶掉我的 volume 的 button。了，伊會伊寫平常啊未死以前，上個樣逐擺你這個人坐嘛是有款的咯吼，人人坐到是頭歪淡薄，還是手舉彼個物。了，這個人呢是伊的跤，逐擺是老人啊，伊跤一邊舉，伊按呢揪，兩支跤揪到佇共因為起來的咋，所以就講伊揣著的時風險就起來的時啊。但係唔會，喂，唔等陣，boy boy get up！我個聽到我是冚起一聲。有啊，聽到啊。 Hello，哎呦，咪走，阿 boy。你有時伊伊伊一起來時，跤揪起來時吼，我家己人看著的是魔鬼長個了去，因為伊坐上上加咧，樣欲牽亡的人。毋是哦，這伊人上上的。伊下伊下坐物件，風險面咧，按呢坐起來吼，起來時風險坐上上加一款哦。對，若若是講，你你去牽囡仔起來啊，伊講話本上上囡仔。哦。就係講你嘛相信這物件本袂。欸，了了，逐擺你講啊，你逐擺你講啥物牽亡啥物物件，問啥物按怎會知 identity 是一罪啊？哦，我跳動嘛，了伊就無講 OK 啦，逐擺去牽亡你講有社記司機嘛有。哈哈。了我寫咧跳動的就無啦，人問我這個問題，按怎知是跳動最最呢？社記司機無甲了。跳動佮牽亡無相嘅咩？無相，跳動是超度啊，哦，超度就是是予你，予你人，你上個念予伊，上個予伊伊會魂啊，都對啊，啊，予伊去投胎做人個對啊。哦哦哦，毋知有可能樣去去，樣毋是特別去對伊死的位咩？無啊，啊你是你佇紅光經寫，人打去去念經了嗎？哦，未必予人先。人老嘅。我你予人先，我靠，你這基本是先的。了啊，這個啊，雲吞呢，你有啥物經驗無？學豆沙包講先啊。豆沙邊，豆沙邊講。豆沙邊呢？Hello。啊，你家己有啥物試過的經驗？哦，我是 before 我來這邊是2年前，是拄好，因為我來時是猶未，拄好是7月是過來嘛。啊。 Then 嘛是有成個我 family 嘛是有做街路邊咧拜咧燒的咯。啊哈。 Then 嘛是拜 normal 嘛拜拜拜，then 暗暝暗暝睏的時未睏，你知無？啊。過成個3日4日了，成個逐逐暝愛睏，你一個睏了成有人叫你按呢款，你知？哦，就是亂請你呢。啊，就是亂請你，就是你未睏，你睏滿1點鐘啦，後你才才予人叫你醒起來了。哦。了我我我就無共我 parents 講嘛，我想想講是 maybe 我破病還是啥物。啊。了嘛去看 doctor，doctor 有講無半項。了佢講我家己感覺伊就成啊袂好勢，伊一日逐逐暝，你愛食睏了，伊才有人叫你醒，你閣袂睏了。了我就去去成個 temple，我特兜去 temple 拜翁公嘛去問哦。了伊翁公坐看著我呢，伊就講你去成個搶著伊按呢款啊，因為要去叫我拜拜是啊，你拜是搶著。啊，拜是搶著，我講哈按呢款，你講因為人佇遐邊食物件啥物是你去搶著伊講。哦。哦。你嘛是，嗯，你咪是講特別去咪咪改咪係咪貴哦？你咪講 OK 哦。係咪貴？我未使到 temple 位改啊！伊講特別去對你位你厝卡位，啊，為你條牆嘅位去那邊看下拜就對你款。你咪因為我講我不要做半項嘛，你講也有啥個有 specialty 嘅人嚟款做，可能物件。啊，你講你咪是去買一個買一個，你去買，你我等下伊講叫我對厝等你 about 啊下晡愛愛暗個未暗，咱成個6點幾7點講，彼個是彼個點聲袂用出來的時。啊，你講去那邊講了，我去那邊講了，彼個人嘛做坐摩托來了，啊，伊講你拜拜拜，了我嘛徛了互伊拜哦。你毋知叫我徛了，你叫我徛了咧，然後咧伊做過了啦，你毋知舉紙啦，你共我解一遍解一遍，你叫我變一遍，你講你拜了你莫看莫看，你後尾頭行去樓頂嘅，你講 after that 你應該是無事啦。啊，特別有影啦，after 暗暝 after that 應該是無事啊，會睏啊怎樣啦？哦，嗯，本身是講，嗯，你叫伊叫人叫你買物件時是買啥物件？銀紙。伊是伊講啊買紙，紙無講買只，就是講，陣間毋知係金紙佮銀紙咯。Then 伊講啊拜物件咧，因為因為我台灣 family 拜是啥個，我人是拜啥個有拜啊飯啦，then 有拜啥個燒肉啦、啦雞啦，款物件，啥個毋是規隻啥剁剁剁剁剁，按呢一包一包按呢去拜啊。Then 伊講腹肚拜是莫拜按呢物件，因為伊講欲拜啥個拜 vegetarian 拜濟講。因為人小樣應該是食按呢物件嘛。是咯，你是講欲拜我，我乜時間食燒肉？一杯咖喱咖喱。我哋想講成日看嘛，咱做 tradition 是講拜咧，講腹肚拜是拜啥個？if 你拜這裡面是是較清氣講，你應該袂呢，按呢按呢按呢。插落女插落女按呢啦。啊。按呢這你拜咯，伊做予我咧，你叫我咪拜四餅咧，叫我領毋知餅個落咧，你教我改改改。你講下邊咧，伊講你莫看，你去遐我做予你搞掂個了，伊講我去遐。了後咧應該應該是 OK 啊，無事啊，會睏啊，無人叫我咧，暗暝時。攏攏去看咧，啊，到底咧咧 chat room 內面這個啊，玩啊，這個咩咩？阿門。啊哈，咩咩？啊，這個興人予人看咧，outofbodyguide.com 嘅，攏去看。我問笑笑哈，肯定是一頭紗無。買買買去 try 啊，知啊就買 try 啊。有有，按呢袂對來是慘啊。阿 boy，你看你我阿 boy 直直擼到底我到這個位 computer 位。阿仔，你看伊這我翕隻相。啊對啊，頭三邊講到伊個故事啊。啊，早一兩禮拜朋友共著呢，伊是伊衝著久就無。衝著隻衝著隻久啊！啊，一個月直直啊，暗暝一7點呢就發燒，燒甲伊無力行無力啥物就，了去看到困較袂好。啊，了過後就去問神咧，神就講，你彼一日是是過過一間厝，了當叫有一個圍三個人對著你。喲！逐擺一到暗暝七點哦，伊講啥物做，彼个物件用火燒伊，燒甲伊發燒。了發咯，啊，了叫人來解掉伊咯。到當今啦，我發覺伊啦，目睭閣是看天的。哦呀！無咪清的啦。你想看啊？逐逐日7點舉火按款燒哦。燒甲臭火焦去。等臭火焦去啦啦。試試過講，敢物件本準。試過驚啊講啊！啊，你會死啊啦，阿 boy！你帶到我山門落去，我日本後伊咧？日本後伊講咪來得無？走啊！睏了啊！睏了。你係逐擺好早睏的，今日是 overnight 啊！對，你人家嚇死我啊！啊，試過講就無我物件來嚇人。對，對，伊安怎做？佢共伊講轉啊轉，佢後尾有一個人食著雞腿。咦，我愛，咩嘅？我愛食雞腿，我等不得也愛食雞腿。問下我愛燒吧，我愛我食嘅食燒吧。燒肉。你配咖喱咖喱嘅，你免擺菜啊！我一頭擺燒肉我會啊，背我背我背咧肉油肥肥嘅。肉油肥肥買啦，真係只要等陣你係你靈魂未走出來都辛苦啊！你走出來未接，你出未接？但講你佛國啦，哦，搞了未，煩惱未記，唔是咩未啊，物件了。嗯，或者地方人去佛國地方是較有路啊，款的嘛。伊人電視開的時候，伊人看著鬼個了去來人加把節。哎呀，去一粒一個啊！一粒個，講了看了一兩家只。我若啥咧？這是無影，這是人欲拍歹的名聲。特別你講無影，你袂完全看。若是啊，你物件出來搶物件，是該食物件，是安怎變得？樣毋是味的咩？味的毋是二辣，二辣佮味哪種？雲吞呢？雲吞都看過幾隻是按怎？幾隻是你捌看過？有我捌看過一斤的是過來食的喎，捌有的本是有味有字本有啦。字是啥物意思？字辣。哦哦哦哦，阿 boy，哎喲，我娘。只辣椒佮香嘅只，香是味，毋是辣椒是嘅。欸，我問人啊，我無明白，這物是有咧是銀紙，有咧是金紙。金紙拜神，銀紙拜死人。哦，有影啊！金紙是拜死人，銀紙無金紙是拜神。金紙拜神，銀紙是拜死人。哦，OK OK。了金紙是彼个媠媠的吼，銀紅色的吼，了銀紙是敢若金一沓的種吼。啊對。了，這个啊，有一擺毋是有人好時行去插個斜地斜地了，南學教會佇遐咧墓的位求財咩？啥物物件講講我毋捌聽過。你毋捌聽過無？講有一幫應該是才五六年前啊，有人好時行行咧斜青色的地啊，插佇遐咧墓啊，佮南學教會去求財啊。青色的血啊，青色的滴啊，滴過啊。啊，了插落墓的頭頂面。哦。了。你去佗位揣學教會？學教會嘛，睇學教。喲，這後人。了，伊人就我有聽過，阮講事是真的，你求財真的是你求會著，特別吼有一條路就是你一著吼就是死哦。哦，你一著咧，你就死啊！這你未燒就會知啊，種你是。啊對，伊予我著歡喜一站爾。哦，係那 SPCA 啊！你看 Nicholas 講對講 SPCA。就是咧，即刻爾。即啊，死海達咯，自己提高。講到提高，欸，我閣一個我閣想著。啊，你是豆沙餅？豆沙餅，你嘛會你嘛知人七月也嘛是有做啥個大大餅了拜，毋是啊？啊啊！啊，恁也嘛是有拜彼个啥個彼個紙獨獨身的啊？哦，你彼个叫咩啊？啥物爺？啥物爺？大樹爺。啊，大樹爺。大樹爺。大啊，咪啊，普渡，人講咪普，嗯。啊。恁普渡公，普渡公。啊，毋知啦，大樹爺是普渡公，毋知。啊。了。啊，像的毋是？像像的對。了我去一位，我對人啊，對我 parents 去一位樣拜的啦。因為樣成啊，直到做了成啊5日還是3日，按呢款的嘛。嗯。 then 有一日會時啊，樣成啊五日拜五日了，樣有經一日請伊成啊落堂按呢款啊，請伊來落堂啊。請你大樹爺來落堂啊。啊，咩大樹？哦，你是講請大樹爺去？去入人的身軀按呢款啊。啊，了我去看。了伊請來時，有影是伊入人的身軀是變甲成啊真正惡去，你知？哦。欸，紙有拖出來哦，紙。紙無拖出來，大樹爺請有拖的。拖出來是穿個個咩大咩大白哦，大大白鞋佮紫白鞋。嗯。哦哦，彼个哦，欸欸欸，頂次我看著咧咧咧啊怪談咧，就佇咧亞彼个 YouTube 會看著。啊，講彼個。講下見囡仔死的哦。無無囡仔死我捌看過，這个較較早過，人講有去一間啊，有一間咧咧咧咧咧啊，到佇咧 Toyota 佇咧對面的一間學堂啊。嗯哼。你記頂到隔壁是 Canon 的彼个 dealer 的啊。到底我咧 Francis 拉會幫啊邊啦，毋知咩失失蹤啊，啥物學堂的位。哦，知啊知啊。特別嗬，英國另外一個位啊，英國另外一個位是伊厝內面，伊只只大間伊厝，伊特別是破破爛爛咧，特別內面伊中過一個啥深井內面有水的是，當老人知得一嚿嘢。伊只內面一個是 swimming pool 呢，可能就。啊，樣。我毋知知邊兩個人。講的咩？我我叫我去看看佇彼個揣著，伊是伊毋知叫咩檳榔的咩，毋知咩啦。伊是幾個咧去彼邊啊檳榔個啊翕的咯。哈，了閣有閣有一間攏攏捌看過咧咧咧檳榔的咧啊跳動的，伊是毋知叫鬼王啊鬼王啊，攏攏知啊？知啊。哦，我有看著本，但我毋知佗落位啊咧。啊，我毋知佗落位，咱毋知設計，毋知講嗬。我呢是伊面伊面 Pulau Tikus 水啊，阿蕉講 Pulau Tikus 啊。哦，伊攏捌聽過啊，個了我捌聽過喎。攏捌聽過個鬼王，伊攏是佇 YouTube 會看著，還是攏一頂到就知的？我到 YouTube 看著本的怪談的。哈，伊面上有 tattoo 的嘛，伊的字。啊，規身軀個了毋是啊？哈哈哈哈。誒，你個笑彼個囡仔的，彼個概念呢？哈，規驚規驚。啊！你我們是看著，就佇怪談裡看著咯。喂，怪談好濟物件看的咯，噶。啊，咱你去 YouTube 會揣看。我有時看毋敢。毋敢看了。看的物件。記你也看。啊，佢話講著有物件，人較一擺有一個啊 movie clip 講是有有有有有一個工廠啦，伊是伊翕著做一個白影行來行去行來行去。因為是佇 CCTV 看著的啦。哦。聽講是鬼的，頭毛了白影。欸，我每每看咱你你，咱咱咱當今 podcast 的聽眾，啊無就是咱的現場的聽眾，就是講咱捌看過，攏攏捌看過彼一出，我我講的，樣是去，伊是伊是參一個，伊是一間厝呢款呢，伊一間厝咧內面，伊內面有寫個大樹爺個，毋是大樹爺，伊。啊咪咪，淡仔攏講啊咪二百爺咪爺咪爺啦，淡仔。大伯爺二伯爺。哈，大伯爺二伯爺，伊彼邊厝伊厝內面閣有大伯爺二伯爺，咧彼邊有隻濟成個咧咧跳動人咧，咧辦公人大邊大獎大獎個咋？喏，咧伊內面伊厝遐，伊是成個伊伊說伊中央一隻是深井，深井內面有水个咋喲？哦，講浪尾的位喎，就是講啊六二四三八講，我浪尾的位，我毋知知哦，我特別我都毋捌。捌聽過，即係外面是一厝一厝真正大間的，伊三百三八真正大間的厝。了了伊毋知攏捌看過咯，若是講哦熱鬧的這九一咪浪尾是熱鬧到底。我毋知浪尾佮熱鬧相位哦。Haunted house 哈，講厝報紙幾若兜，人講厝報紙幾若兜。啊，怪談就是講怪談就是九一九一三三，伊講怪談就是會會去。有出過，熱鬧的，佢講熱鬧的，啊，得浪尾是熱鬧，哦，maybe 接掉嚇，攏去。不要使講 Google。嗰個 YouTube，喂，有啊，檳城 Haunted House，啊，佇 YouTube。有啦，檳城 Haunted House 咯，伊伊伊會伊伊攏知佗一角哦，我看咧我毋知佗一角。知哦，毋捌去過啊個地方。是毋是我咧咧咧橋檳城大橋位的？啊？知啊，啊，這愛問檳城人才知啊。阿蕉講山，我拍阿蕉阿蕉我拍你阿蕉，你阿蕉逐擺毋是去相干。阿蕉，你毋是講伊困了？阿蕉逐擺拍伊。欸，阿蕉無阿蕉無到 Skype 了。 No mic。哦哦哦哦哦，OK OK。啊。個玩喎，個阿公，就是是阿公。阿阿蕉無買。OK，so 你講我聽到佗一角，我欲知。你去 Google Map 會揣我佗一角。嗯，Google Map。 Google 嘛，咱咱當今咱當今是只係得誒，咱講咱講的是個 Google Map 啦，個去 Google search 看到有。熱鬧，會講熱鬧有一條老街路。會行湯家去浪尾去的講，這個九一三三一講，山路山路。講個到有榴蓮規條路擺了呀，喺山路啊？我唔知哦。你在等人。當當今我就會去，我唔敢去啊！老實講，我若是對邊的，我唔敢去。你你去 YouTube 看這啊，邊頂嘅物件，咁樣看你唔敢對邊頂啊。喲，唔係啦。你問講肯定物件啦。當今個7月，哦，講後尾有一個望的哦。雲吞呢？雲吞都知哦，雲吞。唔知。你你捌到你捌到去檳城時，你去看下。你咪係雲吞唔敢對檳城嘅。其實就檳城物件啊，對，伊人講檳城南渡的啊個 hospital 啊，外口兩隻個西的毋是咩？啊，伊西教人。伊人講。伊西生住嚕。伊伊人講啥物？看到啊兩隻狮啊，佇檳城大橋啊，海跳來跳去。伊水哦。係咪伊水係咩？我我佇海下個伊水啊。哦，佇頭水啊！我，你講每個南面人本來南面人講有關嘅故事。欸，告訴你，不相信。你 anyway，我會我會我會問人，這個這個，我會再講，若是講人再講一句。就住在講佢一間 haunted house 哦，because 咱到底 maybe 咱是行路看袂到呀，有可能曉，是毋是？伊是到底，伊是到底毋知南面南面的位的，有可能是山路入去的。所以 because 我看過伊厝，我都毋感覺無咪，我都袂認啊。你成日到底彼個？毋是係一間講落落水水的厝來。毋是毋是毋是，講對，毋是毋是，伊毋是，伊是到底，我毋知到底佗落，特別毋是彼一間。毋是到底咧，到落別行嗰邊毋是。91331講愛行路的哦。哦，哦，真特別行路，佮自己看著，別怪我毋捌看過。特別我無可能講到底檳城咧這年，我閣才是閣聽幾個故事，我毋捌聽過人講的。未必是在寫寫的時候，毋人敢毋敢講啊。奇怪咯。係寫啊。我講聽，若是攏知講是一句啊，若是若是你拄仔9一9一三三，伊是講我 Relau Vista 邊啊，我咧 Metropolitan Park 講，然後若是講，攏若是啊91331啦，你幾歲誒？按怎你知？老少年知？91331講講你是你是幾歲？欸，若是講你人你人若是捌啊，若是講你聽講當去聽著呢曉啊，袂袂共我人。啊，講可能伊搭一間按怎去按怎去的呢？你使去我幫伊位寫下話，我咧你講咩？你講看。哦，91331是你怪談的 fan 嚟嗰陣時。你捌看過幾個91331？我問下91331，三十個在佛事情，哦，捌去過喎。你你揣著？91331揣著。 YouTube 伊伊去 search YouTube 啊，就是來這阿公。阿公。講。欸，center 咧，游水池本真大本哦。哈，你去佗看著？有啲嗎？我看著啊。就是哦，我毋我毋捌看過。有。嗯。我等看著。欸，小做咩啊？講講講下看。啥物件？我講幾個數講下看起來又好了。伊講看袂著啊，91331講無看著。91331你捌看過幾哦？我未看91331捌看過幾。這個厝應該是愛行入去來邊仔的一個十八，係咯係咯係咯。是啊，閣有別地幫。哦，講毋捌看過。嗯，或者你是揣著看著的是你啊，共我講下，咱去做一個節目。了，我台灣問到對這個啊啊，這個那個啊，行人，行人，你你到底到底檳城時，你捌經驗過呢古古怪怪物件？啊？你去馬來加時講我聽下，你講較大聲無？啊，欸，講，陣啊，但我講學學當我知啥物啊？啊啊，你看著啊，到底video 我看著。哈哈哈哈，當然閣有啊，是因為我頂到對其實上是拍賭去，毋是咩？我當今閣有，彼一日我經過我閣有看著過。伊又唔是用用過修理喎，還是小呢落落落？個是共款，是共款，老老個。哦哦哦，特別都無看到，有陣時講講有人在前面 camping 嘅時是有人掟物件落來上面呢，我聽人講。無講看到鬼上面。特別這棟物件真可個理由，你經過的時啊。啊！特別伊厝啦，老老厝破破，甲了特特無鬼無鬼，你看到咪記哩？但 OK 我，等我問到對這個啊行人，行人你講到底馬六甲你看到未？一講較大聲無？我頂擺細漢。較我你麥。打掉啦，好。你細聲，你開較大聲啊？volume 會調較大。哦。等陣。你去咧馬搞嘅80萬買嚇。5箍一支嘅。2八呢？U Central 用啊，客家嘅。我不要跳啦，聽無咩？啊，講啊，講講講。啊！哇！咁是吹南邊，吹南邊就聽到。來來來，講下佢講，我我潮伊麥較大聲一步。來講。我細漢嘅時讀 boarding school 嘅時，喺個馬來加嘅位。哈。啊，四年級、三年級、四年級嘅時。哈。學。And 我是住我讀喺個 Catholic school。啊哈，所以大兵大啦。嗯，我住佇彼個啊修道院啊。哈哈哈。嗯，然後咧，我住咧，伊彼個修道院是一個一樓是敢若兩間房啊。房爾。啊。是參拜的學生住嚇？無，我一間學生，啊，剩的個了是彼個 brother 佇住。哦哦，OK OK。了。然頭頂三樓個了無 aircon 呢。啊。了樓跤一樓有一間有 aircon 呢。啊。特別咧，遐一間咧是死鬼人的。哦。伊死鬼咧，伊小英蝦米個咧個放水水佇遐邊無超。伊是蝦米人啊咧？伊是 brother 咧，還是學生咧，還是蝦米？brother 來。來。嗯。啊了。然後我下面有 aircon 嘛，我嘛去住我間房咯。欸，等陣等陣，咱欲解釋予人聽，毋是 Catholic，我毋是 Catholic，我毋知。brother 咧就是講人是做啊，按怎解釋啊？就是伊人，人去 training 啊，伊是 train 了啊，是佇 train 了的？ train 了了的，抑是講伊是猶未，猶未做神父，猶未做神父。啊，OK OK，了。了，了我講下了你講你欲去探伊有 aircon？探伊，彼个房間 aircon，我就佇掛 aircon 房咯。啊。行咗。啊。咁第一暝我嘛去住咯。啊。去睏。了睏無久，我就是掩伊个房間的物件，掩來掩去，因為有照應伊彼個儀走啥物，就放佇遐邊去。啊啊。掩啊掩啊，伊伊話伊的頭殼啊，伊膠椅啊，伊冊甲了佇那邊。啊，老人還是少年？老人啊。老人哈了。 then 我就愛睏了。啊。我睏，我一睏落去，我猶未睏時，外口跤步聲來啊。查埔講話聲。無跤步聲。哦，跤步，哦哦哦，跤步，去靠去靠按呢啊？清關地，去靠去靠，了。去看。了，伊佇外口行來佮行去，行來佮行去，了，你感覺是愛入來啊，就是有人佇內面，但我佇內面是無愛入來。哦。來啦。啊，就行來行去，我就奇怪，我就起來，我行去外口，因為外口是彼个 corridor 啦，啊。啊。欸，五跤機。五跤機啊。嗯，五跤機是 corridor 啊。五跤。了伊，我去咧，閣愛開過一個門，抑閣會到隔壁的房間。啊。彼一個門到隔壁的五跤機。啊。反正那邊是無開火的。啊。再行，彼个到了了的。啊。停車的地方。啊，了我行出去，跤步聲就無去遐停啊。了我奇怪，行者行者，行到後尾彼个 corridor 後尾去，五跤機後尾去，了閣行倒轉來，無火就啊，干焦一站火佇我的五跤機外口爾。啊。去夾。咧我就行入去咯，奇怪，我閣知影怎麼去，閣再來了跤步聲。了這一擺我閣再起來，我閣再行出去，我就行去我的左手邊彼个讀冊的房間那邊看咯。啊。啥物物件？了看無，我閣再倒轉來睏者，了愈想就記哩，了閣再敲無聲，閣再來。哦。了我就慢慢會講，啥物敢若無看無，慢慢走去死啦，我袂。哦，走了，啊是個無小事，無小事記哦，加了金星啊。哦，你家己一人啊？嗯。啊是。了了了，人怎你你家己一人走去樓頂？我伊因為伊就是一間房，啊不是樓有兩個房的嘛。啊。人家這房無鎖的嘛。啊。了我就去到四樓出間無鎖的房，免走去睏，我唔知是一個房間。我係較間無伊走的啦，無人死睏。啊啊啊！我就走去睏咯。了伊伊他這間房間是毋是無人去住的？逐擺？無人住的，毋知。了後尾我無問伊人，伊人講就是按放著，就按放著。啊，了若是有人來，伊本看到有人若是要求啥，我包我嘛會看我的時，人無大過。了阮拄一個大間無事發生，大一暝爾。哦，你彼時是你捌聽過跤步聲，還是 before 你聽過跤步聲，還是你捌去遐邊住？ before 跤步聲是伊人。哦。來嘛，了大一暝，啊第二暝共我住了。哦哦哦。了我就聽著咯。了阮的彼個彼個修士的，彼個修道院是佇 campus 內面，有在 campus 內面。了半暝我閣聽著伊人有佇無人西的聲佇那邊出來。無人西？拍鑼鼓啥物個了啊？啊，半暝啊！我我嘛半暝。哎呀！是因為我就半暝三更拍鑼鼓，咚咚咚咚咚咚搶了，哈呐！欸，你是講伊是到底是啊，彼個伊是人咧做西工的聲，還是無人西？無人西的。我叫鑼鼓啦，伊毋是咧搶搶的哈呢？你家做大戲呢？水水來看，帶指甲看，幹嘛？哦，哎呀！厲害哇，咱看你看鬼神，再看來去。自水來看鬼，有看有對。美國要。OK，好，做了。哎呀，死人講到幾點鐘去？結婚啊！我甲人講，特別一個好好笑的人看著鬼的故事。啊，這這你是澎湃啊？啊，我朋友啊，對對對，我朋友有伊兩間嘛，佇一個學校大佬頭一擺人看著的鬼哦，伊就著青驚袂曉走就，伊人有兩間人嘛。第二擺看著的時有一間呢，伊就隨時走入去，就走甲伊。去甲壁嘛，伊袂控錯啦，規个打佇壁，跤對手對死了去。哎喲，這個好笑啊！這個叫做好笑啊！無做咩打佇壁，跤對手對哦。死哦，這啊個好笑，你在說？哎，啊，你毋是講愛考最最啊，曉風啊？啊，喏好。我給他 try 過啊。我 try 過曉風拍通啊！哎呀，死！這是咱啊特別的 show 啊，得啦。欸，攏嘛袂記去 vote 啦，攏去邊個福建 .com 會去 vote 看到這 episode 攏是假的啊！啊，我幫再有21出了，共咱 nominate，有時攏去 vote 看就是投票是佗一佗一個票啊，咱該看邊個福建十投票是佗一個十個投票。啊，等我 phone 我曉風 phone 會著哈。曉風，死啦死啦，call okay at the conference，我可可以聽到，再拍再聊未？但1點半咪啊？ 1點半啊。喂，康啊，啊，阿 John 啊，在講，欸，你再見這啥物日子哦？今日啦，嗯，我是8月3號咯。唔是3號啦，喲，唔是3號。啊？我咱等於錄音調，等於是7月半。咦，攏攏真無好嘅錄音，無共我講。哦，我講清。我等於錄掉音啊，佮你講。啊，then 當今咧哦是。因為我會鬥跤鬥手，啥物物件？欸，你鬥跤鬥手是今日是今日是18號，8月18號。啊。然後頂禮拜五，頂禮拜五是啊7月15。哈哈。普渡。然後今仔日咧是18號啦，今仔日是咱啊檳城福建慶祝3年的周年紀念。18號啊！哦，你慶祝去啊啦，過啊，這幾過節嘛，咱慶祝。啊哈，然後你我做啥物嘛？你你講，當我做就我做予你，你講，要緊來講嘅。阿妹，你你捌看過怪談咯？去琴房啊，我女。你捌看過怪談咯？無啊，我捌我有聽過啦。嚇！你就係講你檳城嘅有一間嗰個鬼嘅，樣嘅 haunted house 啊，嗰個鬼嘅厝在佗一間？我毋知喎。欸，KE 是毋是對檳城？啊，8月8號。哦，還未對過遐。 8月10號甲邊啊？哦，還未對過遐，但邊使使拍伊呢？了，我是當今嘛，無嘛，你是啊，檳城福建的會出名會會翁孫嘛？哎喲，大人啦，你久的故事你啊已經老啊咯。你老呢哈？你老呢哈？我無啊。已經毋知成毛毋知生幾百條去啊咯。佗一位？佗一位生？欸，現在毋是你一人了。我只一人個。個幾若間，我老家個雲吞咯，個有啊啊杏仁啦，個有啊豆沙。等下我講聽，我講聽，一人一人講聽，伊個名真好笑的，杏仁咯，杏仁嘛你個新椒來，那個有雲吞咯，那個有豆沙餅，個另外一間名叫普吉澎爬。因為說你你普吉澎爬。你一個，你家嘅 visa 出來一擺呢？哈，普吉澎爬就啲嘅 visa 來台灣啊。是誒，所以當今當今當今人今日做你錢啊？不不不不，今日做啲 Skype 呢咯。哦，I see。嗯。 OK。了，欸，頭先你看咩是媽咪啊？媽咪。你毋是看啲 Twisties 啊？無啦。我我媽咪嘅 Twisties 個一個哩。喏，那這裡這裡這裡。哎呦，小紅，我真笑臉滷咯，你知都擺起來，我慘無人做戲。嚇？我說這裡這裡這裡啊！欸欸，啊無按呢，當今我笑啊，這個大俠，還是個接你個做一新就出來哦。你會講偌久？我啊，你欲做咩 show？咱實在拍殼啦，拍殼啦，攞共你 catch up 啦，咱老人爾，有個 phone 給伊。哦，個 K K 當今按呢換喎。按呢早呢，伊當要。啊，按呢早，按呢早，人哋困車就佇發。不要緊，我查，我查共伊卡吹車。OK，你等我，你等我者，我閣拍到對以後，你我咱收啊，這台我閣拍對後，你等我哈。哈，拜拜。哈，OK，拜。OK，各位聽眾，你若是攏欲收聽，我人真正好聽，會曉風佮佢伊呢，你特別等落來天台者，下個禮拜我閣來幫助予人聽。啊，這禮拜特別嘉賓呢講幾個是感謝你人。感謝，感謝你人來參加檳城福建節目。下個禮拜閣來再見。我來特別嘉賓。今日今仔啊，雲吞啦啊，這個啊山花毋是山花，彼个杏仁啦，閣有豆沙餅啦，佮普吉澎爬啦，感謝感謝啊！亂講幾個就真正𠢕講啊，逐逐聽。了後，咱下個禮拜閣來再見，就等下咱閣來聽看，咱的 original 的的這个啊的 guest 頭腦肯曉風佮變啊，這个 KE，我 try phone 看 KE phone 會著。感謝哈，咱來參加，下禮拜咱再見過。好。今年一到到了，拜拜。今年哦，今年一到你就等明年嘅，拜拜。明年明年再來啊，好，OK，拜拜，感謝感謝。拜拜。